봄철 알레르기 증상 완화법. 봄에는 공기 중 꽃가루, 황사, 미세먼지가 급격히 증가해 호흡기와 피부에 자극을 주는 경우가 많습니다. 건조한 날씨와 큰 일교차는 면역 반응을 더욱 민감하게 만들어 알레르기 반응이 더 쉽게 유발되는 환경입니다. 특히 비염, 결막염, 피부 가려움증과 같은 호흡기 피부 증상을 유발하거나 악화시킵니다. 흔한 증상으로는 코막힘, 콧물, 재채기, 눈의 가려움, 충혈, 눈물, 목 간질거림, 기침, 피부 두드러기, 가려움증, 특정 시간대마다 반복되는 증상 등이 있으며, 이 증상들은 하루만 지나도 나아지는 감기와는 달리 2주 이상 지속되거나 특정 계절마다 반복되면 알레르기로 의심하고 접근하는 게 맞습니다. 기본적인 치료법으로는 항히스타민제, 콧물, 재채기, 눈 가려움 완화, 비강 스프레이, 염증 억제 및 코막힘 완화, 인공 눈물, 결막염 전용 안약, 필요시 면역 치료 등이 있습니다. 봄철 알레르기 증상 완화법은 단순한 약에 의존하는 것이 아니라 내가 얼마나 환경을 이해하고 준비하느냐에 달려 있으니 참고하시기 바랍니다.